สวัสดีครับพ่อแม่พี่น้องทุกท่านที่เคารพรัก มากินข้าวนำกันครับ มื้อนี้ลวกดอกแค ป่นปลา ข้าวเหนียวคู ลวกหมู ลวกผักบุ้ง ลวกผักปัง แซ่บๆนำกันครับ อยู่ดีมีแฮง เจริญทั้งทางโลกทั้งธรรม มีความสุขกายสบายใจ เบิดหนี้เบิดสินเด้อ ช่วยเป็นกำลังใจให้แหน่เด้อ กดติดตาม กดไลค์ กดแชร์ให้โลกของเพิ่งแหน่ ขอบคุณครับ มาครับ มา ข้าวเหนียวคูส่วนผสมก็สิมีข้าวกล้องก็ได้ ข้าวสาร ข้าวธรรมดาก็ได้ครับ แล้วถั่วเขียว งาดำก็ได้ งาขาวก็ได้ ต้มใส่กัน เอิ้นว่าข้าวเหนียวคู กินแบบนี้บ่มีหรอกครับขี้โผ ตื่นขึ้นกินน้ำสามแก้ว วอร์มอบอุ่นร่างกายแล้วก็ไปแล่นครึ่งชั่วโมง ข้าวแลงบ่ต้องกิน กินมื้อละสองเทื่อก็พอ เลยมักหวานมักหยังก็ใส่ เติมหวานก็ได้ครับ แต่ว่ากินจืดน่ะดี ข้าวเหนียวคู อันนี้ประมาณ 2 เมตรนะ